저희 이제 새 출발 시작합니다. 이번 총선 전국적 포괄적 야권을 했습니다. 왜 했습니까? 도대체 뭡니까? 딱 두 가지입니다. 간단히 설명드립니다. 한국 정치 66년 한국 헌정사에서 단 한 번도 깨지지 않았던 낡은 상식이 있었습니다. 첫 번째 이것이었습니다. 보수는 부패로 망하고 진보는 분열로 망한다. 진보는 작은 차이 때문에 갈라져서 아무것도 못한다. 서로 죽인다. 이것이 낡은 상식이었습니다. 깨고 싶었습니다. 보수의 연선이 부패로 망할 것이지만 이명박 정부 민간인 사찰 피해자로부터 오히려 돈 받아서 나눠먹고 그것도 은폐하는 저 더러운 이명박 정부 보수 부패로 망할 것이지만 이제 진보는 민주 진보 진영은 함께 힘을 합쳐서 사랑하고 격려하고 그리고 함께 일어서서 국민과 함께 승리할 것입니다. 여러분 이제 낡은 상식은 바뀝니다. 헌정사상 최초의 전국적 포괄적 야권연대로 낡은 상식은 바뀝니다. 보수는 부패로 망할 것이지만 진보는 통합과 단결과 사랑과 격려로 국민과 함께 승리할 것입니다. 전국적 포괄적 야권연대 두 번째 의미 이겁니다. 여러분 복잡하지 않습니다. 딱 하나만 판단하시면 됩니다. 박근혜 독재 대통령 만들어낼 이명박 독재 정권 연장시킬 새누리당 후보 찍을 것이냐, 아니면 민주정부 다시 만들어낼 국민의 삶을 지킬 민주 진보 진영의 대통령 만들어낼 것이냐, 야권 단일 후보냐, 딱 하나입니다. 이곳의 판단도 역시 같습니다. 16년 이곳에서 정치, 낡은 정치 계속해온 황우여 새누리당 후보냐, 한나라당의 모든 과오 책임져야 할 한미 FTA 강행 처리한 황우여 한나라당 원내대표냐, 아니면 이곳에서 민주 진보 진영의 단결을 만들어낼 평화와 통일을 앞당길 야권 단일 후보 이철기냐, 선택은 하나입니다. 새누리당 후보냐 아니면 야권 단일 후보냐. 여러분 간단하지 않습니까? 정말 쉽지 않습니까?